안녕하세요, 샤프입니다. 미리님이 보내주신 사연 읽어드리겠습니다. 안녕하세요. 저는 올해 초등학교 5학년 미림입니다. 저는 5학년이 돼서 외모에 관심이 많아졌습니다. 그러다 보니 저의 외모가 너무 못생기게 보였습니다. 특히 눈이 문제였습니다. 너무 작고 못생겼어요. 저는 외모 때문에 스트레스를 받고 있었습니다. 그런데 가족들은 저를 위로해주지 못한 망정 눈이 작다 이만 가족들은 스트레스를 더 쌓이게 했습니다. 그래서 저는 가족들이 있는 자리에서 울음이 터졌습니다. 그러자 저희 엄마 미안해 그냥 넘어가는 줄 알았어 라고 사과했습니다. 하지만 저는 받은 상처가 있어 외모 때문에 아직도 고민입니다. 네, 사연 잘 봤습니다. 저도 5학년이 됐었을 때 우리님 같은 일은 없었지만 외모 때문에 고민이라는 게 공감이 됩니다. 미리님 가족분들이 그렇게 말한 건 잘못스러운 것 같아요. 그리고 미리님 눈 사진도 되게 예쁘셔요. 만약에 외모 가지고 놀리는 사람들이 있다면 그냥 지나치지 마세요. 미리님 사연 보내주셔서 감사합니다.